మీలో ఎంతమంది బలగం అనే చిత్రాన్ని చూశారు? అంటే ఈ మధ్య కాలంలో వచ్చిన ఒక అద్భుతమైన చిత్రము ఈ బలగం. మరి ఈ బలగం చిత్రంలో హీరో ఎవరు? హీరో అంటే ద ప్రొటగోనిస్ట్, ద సెంట్రల్ క్యారెక్టర్. ఎవరు అంటే మీరు ఆటోమేటిక్గా ఎవరి పేరు చెప్పాలో చెప్తారు. కానీ ఒక్కసారి ఈ పాయింట్ ఆఫ్ వ్యూలో ఆలోచించండి. నాకు తెలిసి బలగంలో హీరో కాకి. ఎందుకు కాకి అంటున్నానంటే మొత్తం కథ చూడండి, థీమ్ని చూడండి. ఈ కర్మకాండ అంటే ఆ తాతయ్య గారు ఆయన మరణిస్తారు. ఈ కర్మకాండలో కాకికి పెట్టాల్సిన పిండ ప్రధానం అంటే ఆహారం. సో ఈ కాకి ఆహారాన్ని ముట్టుకోదు. వీళ్ళు ఎంతలా ప్రయత్నించినా కూడా ఆ కుటుంబ సభ్యులు పెట్టిన ఈ ఆహారాన్ని కాకి వచ్చి తినదు. అంటే ఈ కర్మకాండ మీకు పూర్తి కావడం లేదు. ఎన్ని ప్రయత్నాలు. ఆ మూవీ ఎంత అద్భుతంగా తీశారు అంటే చెప్తున్నా కదా, ఈ మధ్యకాలంలో వన్ ఆఫ్ ద బెస్ట్ మూవీస్. ఫైనల్గా మీకు ఈ కుటుంబ సభ్యులు అందరూ కూడా కలిసిపోతారు. మీకు చాలా చాలా ఎమోషనల్గా భావోద్వేగాలు కలిగిన సన్నివేశాలు. సో వీళ్ళందరూ కలిసిపోయి అప్పుడు ఈ కర్మకాండ నిర్వహిస్తున్నప్పుడు, పిండ ప్రదానం చేస్తున్నప్పుడు ఆ కాకి వచ్చే ఆహారాన్ని తీసుకుంటుంది. సో దీన్ని బట్టి అర్థం ఏమిటి అంటే, కాకి వచ్చి మీ ఆహారాన్ని తీసుకోవడం అంటే మీరు సమర్పించిన ఆహారాన్ని అది తీసుకుంటే ఇది శుభసూచకం. కాకి మీ ఇంటి ముందు వచ్చి అరిస్తే దాన్ని తరమడం కాదండి, ఇది ఒక ఇండికేషన్. ఏమిటి అంటే మీ ఇంట్లో పెద్దవాళ్ళు ఉన్నారు. ఈ పెద్దవాళ్ళని మీరు ఎప్పుడు కూడా గౌరవించాలి, వాళ్ళని అవమానించకూడదు. వాళ్ళకు ఏం కావాలో దాన్ని మీరు సమకూర్చడం మీ యొక్క కనీసమైన బాధ్యత అనే ఇండికేటర్. సో కాకి ఏదో వచ్చింది, అరిచింది, వెళ్ళిపోయిందని అనుకోకూడదండి. ఇదంతా కూడా ఏంటంటే చూడండి, మా మిత్రుడు ఒక అబ్బాయి ఉండేవాడు. మేము స్కూల్ చదివే రోజుల్లో వాళ్ళ ఇంటికి వెళ్ళాము అనుకోండి, చాలా విచిత్రంగా ఉండేది వాడి బిహేవియర్. ఏంటంటే బల్లితో మాట్లాడుతూ ఉంటాడు. అంటే మేమందరం కూర్చొని మాట్లాడుతూ ఉంటాము. సడన్గా రేపు ఏ టైంకి మ్యాచ్ ఆడాలి, పొద్దున్న ఈవినింగ్ అని చెప్పి పిల్లలం కదా, సో క్రికెట్ మీదే ఉండేది దృష్టి అంతా. మాట్లాడుతున్నప్పుడు సడన్గా బల్లి వచ్చి అరిచేది, టిక్ టిక్ టిక్ని అరిచేది. వెంటనే చూసేవాడు. ఇప్పుడు ఏమంటావు నువ్వు అని ఆ బల్లితో మాట్లాడేవాడు. అలా అంటావా, ప్రేమ్ అయితే మార్నింగ్ పెట్టుకోవడం బెస్ట్, 6 o'clockకి మనం మ్యాచ్ ఆడదాం, బెట్ మ్యాచ్ ఆడదాం, వాడు చెప్పేశాడు అనేవాడు. సో మేమందరం ఆ టైంలో చాలా రేషనలిస్ట్ ఆలోచనలు ఉన్నవాళ్ళం. మాకు ప్రతిదీ కూడా తర్కం ఉండాలి, రీజనింగ్ ఉండాలి, లేకపోతే ఎవరి మాట కూడా నమ్మం. కానీ ఇక్కడ ఏంటంటే వయసు పెరుగుతున్న కొద్దీ, అనుభవం పెరుగుతున్న కొద్దీ మీరు మీ బల్లిని గమనించారు. చాలామంది తరిమేస్తారు. బల్లిని తరమకూడదండి. మీ ఇంట్లో బల్లి ఉంటే అది ఒక శుభసూచకం, చాలా చాలా మంచిది. ఎందుకు అంటే చూడండి, మీరు ఒక నిర్ణయం తీసుకున్నాను అనుకుంటున్నారు, ఇదే 100% కరెక్ట్ అని చెప్పి మీరు అనుకుంటారు. సడన్గా అక్కడి నుంచి బల్లి గారు అరుస్తారు, టిక్ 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 టిక్ని అరుస్తారు. అరిచిన వెంటనే మీరు ఒక్కసారి గమనించారు అనుకోండి, నేను ఎప్పుడు కూడా యూనివర్సల్ ఎనర్జీ అంటాను. ఈ ప్రకృతి మీతో మాట్లాడుతూ ఉంటుంది, ప్రకృతి మీకు ఎన్నో సూచనలు ఇస్తూ ఉంటుంది. సో దాన్ని మనం గమనించాలి. అందులో చాలా చాలా గొప్ప ఇండికేటర్ ఎవరు అంటే ఈ బల్లి గారు. సో అరిచిన వెంటనే మీరు ఒక్కసారి అబ్జర్వ్ చేశారనుకోండి, మీరు ఏదైతే కరెక్ట్ అని అనుకుంటున్నారో 100% అది తప్పుగా అయ్యే అవకాశాలు ఉంటాయి. అంటే ఈ లాటరల్ థింకింగ్ అంటాం చూసారా, ఎడ్వర్డ్ డి బోనో. సో ఒక గొప్ప మేధావి. ఆయన ఏమంటాడు, నువ్వు ఒక సమస్యను డైరెక్ట్ మెథడ్లో ఆలోచించడం కాదు, లాటరల్ థింకింగ్ చేయి, ఇంకొక వైపు కూడా ఆ సమస్యకు పరిష్కారం ఉంటుంది, దానిని గమనించు అంటాడు. ఆ గ్రేట్ ఇండికేటర్ ఎవరు అంటే బల్లి గారు. మీకు అదొక అలాంలా పనిచేస్తుందండి. ఇది కరెక్ట్ అని మీరు అనుకుంటూ ఉంటారు, చూస్తే పూర్తిగా మీరు తీసుకున్న నిర్ణయం తప్పై ఉంటుంది. దీన్ని మీరు గమనించాలి. ఇదేదో ఒక మూఢ విశ్వాసము, బల్లి ఇంట్లో ఉంటే శుభసూచకం అంటున్నారు, ఇదంతా ఏంటి ఇంత పెద్ద సూపర్స్టిషియస్ థింకింగ్ అంటే కాదండి. అది ఒక న్యాచురల్ అలాం. అంటే మిమ్మల్ని అలర్ట్గా ఉండమని ఎక్కడ నుంచో ఎవరో చెప్తున్నారు. అది ఒక బల్లి అవ్వచ్చు, ఒక కాకి అవ్వచ్చు. మీ ఇంటి ముందు వచ్చి ఒక కాకి అరుస్తుందంటే ఆహారము కోసమే అరుస్తుంది. ఇంకా చెప్పాలంటే శనీశ్వరుడి వాహనము కాకి అని అంటాం కదా. శనీశ్వరుడికి ఎన్నో వాహనాలు ఉన్నాయి, అందులో చాలా చాలా ముఖ్యమైనది మీకు కాకి. సో ఇప్పుడు కాకికి మీరు ఈ కర్మకాండ చేస్తున్నప్పుడు, మీరు ఆహారం ఈ పిండ ప్రదానం చేస్తున్నప్పుడు ఎలా చెప్తారు అంటే, ఇప్పుడు మనం అమావాస్య అంటాం, అంటే అమ్మ వాసం. అమ్మ అంటే మన పూర్వీకులు, వాసం అంటే మన పూర్వీకులు నివసించే పరలోకం. సో ఇప్పుడు కాకి తినిన ఆహారము పరలోకములో ఉండే మన పూర్వీకులకు తీసుకువెళ్తుంది. ఇది ఒక కొరియర్ లాంటి పని చేస్తుంది అని చెప్పి ఎంతోమంది అంటే శాస్త్రాల్లో నమ్ముతారు.
మీకు ఇప్పుడు ఇది ఎలా చెప్తారు అంటే చూడండి, మన పూర్వీకులు అన్నప్పుడు కన్యాకుమారి దగ్గరే మీకు ఈ పూజలు ఈ కర్మకాండాలు అన్నీ జరిగేవి ఒకప్పుడు. ఎందుకు అంటే మీకు మహాప్రళయం వచ్చినప్పుడు మన పూర్వీకులంతా కొన్ని వేల మంది లక్షల మంది ఈ సునామీలో కొట్టుకుపోయారు. సో మన పూర్వీకులను గుర్తు చేసుకోవడానికి ప్రతి సంవత్సరం కూడా సంవత్సరికము అంటాం చూసారా, ఆ టైంలో వీళ్ళందరూ కన్యాకుమారి వచ్చేవాళ్ళు. అమావాస్య రోజున వీళ్ళు పూజలు నిర్వహించేవాళ్ళు. సో ఇవాళ అలా కుదరదు, ఎక్కడో నార్త్లో ఉంటారు వాళ్ళు, కన్యాకుమారి దాకా రాలేరు. వాళ్ళు ఏ గంగా ఒడ్డులోనో, ఇంకా చెప్పాలంటే బద్రీనాథ్లో మీరు ఇలా పిండ ప్రదానం చేశారు అనుకోండి, మీరు సంవత్సరికాలు చేసుకోవాల్సిన అవసరం ఉండదు, అక్కడతో మీకు అయిపోతుంది. కానీ దీనికి అంతా కూడా మీకు రూట్ కాస్ట్ చూశారనుకోండి, ఒక గ్రేట్ ఇండికేటర్ చూశారనుకోండి, కాకి మీ ఇంటికి తరచుగా వచ్చి అరుస్తుంది అంటే మీరు ఇమీడియట్గా మీ పూర్వీకులు అనండి, ప్రస్తుతము మీ ఇళ్లలో ఉండే పెద్దలు, మీ తాతగారు అవ్వచ్చు, నాన్నగారు అవ్వచ్చు, అమ్మమ్మ అవ్వచ్చు, ఎవరున్నా కూడా వీళ్ళ యొక్క బాధ్యత నీదే. జాగ్రత్తగా చూసుకో, వాళ్ళని ఇబ్బంది పెట్టకు, వాళ్ళకి ఏమైనా అవసరాలు ఉంటే వెంటనే తీర్చే ప్రయత్నాలు చెయ్యి. ఇదంతా కాకి ద్వారా మీకు అందుతూ ఉంటుంది. కాబట్టి కాకి మీ ఇంటి దగ్గరికి వస్తుందంటే ఇది మీకు చాలా చాలా మంచిది. మిమ్మల్ని ఒక సరైన మార్గములో నడిపించడానికి ఆ కాకి వచ్చింది. స్వయంగా శనీశ్వరుడి వాహనమే మీ ఇంటి దగ్గరికి వచ్చింది. నమ్మడం వల్ల మీకు ఏ నష్టము లేదు. ఇది ఏ విధమైన మూఢ విశ్వాసాలు కావు, సూపర్స్టిషియస్ బిలీఫ్స్ కాదు. అది ఒక ఇండికేటర్. నిన్ను ఒక మంచి మార్గములో పయనము చేయని చెప్పడానికి కాకి తరచుగా వస్తుందనేది నమ్మండి. అలాగే మీరు చూసారనుకోండి, కాకి అనేది ఒక ఫ్రీ బర్డ్ అండి. కాకిని ఎవరు వేటాడరు. కాకి యొక్క అందం గురించి ఎవరు మాట్లాడరు. ఒక నెమలి చాలా చక్కగా కనిపించింది అనుకోండి, ఇది ఎంత అందంగా ఉంది అనుకునే వాళ్ళు ఉన్నారు. ఆ నెమలిని వేటాడి దాని మాంసాన్ని తినేవాళ్ళు ఎంతోమంది ఉన్నారు. ఎన్నో పావురాలు, ఎన్నో పక్షులు ఇలా బలైపోతూ ఉంటాయి. మనిషి వాటిని కాల్చుకు తింటూ ఉంటాడు. కానీ కాకి మాంసాన్ని తినాలని చెప్పి ఎవరు కూడా ఎప్పుడు కోరుకోరు. అలాంటప్పుడు కాకి అనేది ఒక ఫ్రీ బర్డ్. తనకి ఎటువంటి భయము ఉండదు, ఎవరిని చూసి భయపడాల్సిన అవసరం ఉండదు. మనిషి కూడా అలాగే బతకాలి, ఫ్రీగా బతకాలి. లివ్ ఫ్రీ, లివ్ యంగ్ అని అంటారు చూసారా, అలాగ మన జీవితంలో మనం దేని గురించి కూడా, అంటే యోగాలో హయ్యెస్ట్ శాస్త్రం ఏంటంటే మీరు దేని గురించి భయపడకూడదు. భయాన్ని దాటడము అనేదే యోగా శాస్త్రం యొక్క ప్రాథమిక లక్ష్యం. అంటే ఇంకా చెప్పాలంటే మరణ భయాన్ని కూడా మీరు దాటగలగాలి. సో అలాంటిది కాకి అనేది ఇలా ఎన్నో విషయాలను మనకు గుర్తు చేసే ఒక అద్భుతమైన పక్షి. అలాగే ఇంటి లోపల మీకు ఎన్నో పురుగులు వస్తూ ఉంటాయి, బొద్దింకలు వస్తూ ఉంటాయి, దోమలు వస్తూ ఉంటాయి. వీటిని వేటాడి మన ఇంటిని శుభ్రంగా ఉంచే ఒక గొప్ప జీవి మీకు బల్లి. సో బల్లి ఒక న్యాచురల్ అలాం. మీరు తప్పు చేయబోతున్నారు అన్నప్పుడు బల్లి యొక్క ఇండికేషన్ ఒకసారి వినాలి. మీరు కరెక్ట్గా చేయబోతున్నారు అన్నప్పుడు కూడా బల్లి ఏం చెప్తుందో దాని శబ్దము ద్వారా మీకు కొన్ని పాజిటివ్ ఫ్రీక్వెన్సీస్ వస్తాయి, వైబ్రేషన్స్ వస్తాయి. అలాగే కొన్ని సందర్భాల్లో మీకు నెగటివ్ వైబ్రేషన్స్ కూడా వస్తాయి. దీన్ని మీరు గమనించాలి, మీరు తెలుసుకోగలగాలి. మీ జ్ఞానము ద్వారా ఇది కరెక్ట్గా చెప్తుందా, తప్పుగా చెప్తుందా డబల్ చెక్ చేద్దాము. మళ్ళీ మొత్తం ఆలోచిద్దాము. లేదు నేను 100% కరెక్ట్గానే ఉన్నాను అన్నప్పుడు ఆ పని చేయాలి. లేదు బల్లి గారు ఏదో ఒక తప్పుడు సంకేతాన్ని ఇస్తున్నారు అన్నప్పుడు ఇమీడియట్గా మనం అలర్ట్ అయిపోవాలి. ఆ అలాంని వినాలి. ఒక్కసారి లాటరల్ థింకింగ్ చేస్తే ఎలా ఉంటుంది, ఇది ఒకటే సొల్యూషన్ కాదు, ఇంకొక సొల్యూషన్ కూడా నాకు ఉంటుందేమో అని చెప్పి ఆలోచించడానికి ఒక గొప్ప న్యాచురల్ అలాం అనేది బల్లి. కాబట్టి మీ ఇంట్లో బల్లి ఉందనుకోండి, దయచేసి తరిమేకండి. వంటగదిలో ఉన్నప్పుడు మాత్రం మీరు బల్లిని అలో చేయకూడదు. వేరే ఎక్కడ బల్లి తిరుగుతున్నా కూడా చాలా చాలా మంచిది. కాబట్టి కాకి, బల్లి ఈ రెండు జీవులు ఉన్నాయి చూసారా, మన జీవితాల్లో చాలా చాలా ఇంపార్టెంట్ పాత్రలను పోషిస్తాయి. దానికి బలగం చిత్రము ఒక అద్భుతమైన ఎగ్జాంపుల్ అండి. ఆ ఒక్క కాకి ఆ కర్మకాండ, ఆ పిండ ప్రదానాన్ని పెట్టుకొని అంత గొప్ప చిత్రాన్ని వాళ్ళు తీశారు. కాబట్టి కాకిని మామూలుగా ఎవరు అనుకోవద్దు. మరి కాకితో మీకున్న అనుభవము, అలాగే బల్లి మీ ఇంట్లో ఉంటే నిజంగానే నేను చెప్తున్నట్టు మీకేమైనా ఎప్పుడైనా ఇలాంటి అనుభవాలు, ఇలాంటి ఇండికేషన్స్ వచ్చాయా కామెంట్స్లో రాయండి. మళ్ళీ వచ్చే వీడియోలో కలుద్దాం. జై హింద్.